할 수 있었습니다. 정말 많이 사랑합니다. 에이. 왜? 네, 저도 정말 포토타임 아니야 이거? 포토타임 했잖아. 아니 얘가 소감했으니까. 아 포토타임 맞아. 소감 아까 굉장히 그랬잖아. 누구예요? 오케이. 가다 올게. 하나, 둘, 셋. 하나, 둘, 셋. 큰일 났다. 귀엽죠? 짱 쓸래, 짱 키워버렸네. 큰일 났다. 환자들이 이렇게 많아. 나도 그거 한 번. 아 잠깐. 왜 계속 저한테 울음소리를 보여달라고 그러죠? 짱 동일. 짱. 가라. 에어컨도 하나 쐬네. 아니 저희 에? 아예 안녕. 안녕. 너 재채기. 영상 통화 팬사인회까지 하고 이제 추석 연휴를 보내고 추석 연휴 어떻게 되는지 나중에 꼭 알려드리겠습니다. 그 다음에 이제 브랜드 아메리카 투어를 가게 되는데 굉장히 바쁜 활동 속에서도 비비분들이 끝까지 함께 해주시니까 그냥 힘나고 재밌게 하고 있는 것 같습니다. 그쵸 혜리야? 예. 네 그렇죠. 네, 아무튼 그 활동 너무 고생했습니다. 재채기. 인사! 인사?